ก็ปั่นกุ้งอัน ปรุงหยังอยู่ เจ้าชื่อกุ้งบ่ นี่ค่อยมาเบิ่งงามค่อยเนี่ย นี่ จะอ่อนอีหลี ว้าตัวใหญ่แล้ว จับขึ้นดูพลอย จับขึ้น แอดมินเอาจับขึ้น จับขึ้น จับขึ้น เอาเยิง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  อ้าย เออ ไม่พี่ บ่แม่น นี่ พี่เอ้ย โอ้ย ตายแล้ว บอกให้จับขึ้นให้ยายเบิ่ง พี่เอ้ย นี่ใส่นี่ จังเห็น ต้องแบมือแม่มันจะ เอาจ้อย นี่ มันอยากสาวลง ล้างก่อน โอ้โห น่ะ ตัวบักเอฟบักเอฟทั้งหมด เสื้อจักรางจ่อย ใส่กระพุ 40 กว่า พังได้ที ไปหา เฮ้ย ว่าตัวสีแดง โอ้ย พังเด้อ 40 กว่า ผู้ใดวงเอ้ย วง 40 กว่ายังได้เท่านี้ ดูตัวนี้มันคนละสีกับเพื่อนเลยนะ กว่าจะได้เท่านี้พอแฮงเลยเด้อ กัดตัวเลยเนี่ย มันไม่กัด ตำกินบ่ ตำกินสิ ตำกินได้วันนี้ค่อย โอ้ คือบ่เอิ้นค่อยมากินนะวะ ฮะ ตำเทงได้ โอ้ย จับเลยนี่ เอาน่ะ เหลือตัวหนึ่งอ่ะ สองตัว ปลาตัว มันไม่กัด เอฟมันนะ เนี่ยมันจะขยับเฉยๆ จับเลย อื้อหือ จับให้ทันสิ สุดยอด เอาเชือกนะ เอาขึ้นในหาเป๊ะเลย ดึงขึ้นเสื้อน่ะ เห็นเสื้อน่ะ อย่าไปจุ่ม อย่าไปจุ่ม เก็บ เก็บ กระปูได้ซะ ได้หลาย เก็บอันนั้นเนาะ มีเอาน้ำออกเลย เห็นมันจะดิ้นน่ะ ซื้อกะละมังไม่ได้น้ำนะลูกน้องน่ะ ดิ้นไอ้เผลอมันเป๊ะ นั่นละ มันเป๊ะนะ เอาจับเอา เออ บักเอฟเธอบอกมิน เอาตัวใหญ่ๆ หาเยิงขึ้นให้ยายเบิ่งเลยดู อ่ะ หยิบ เอาเยิง เอาอ้าปาก ไอ้พลอย อ้าปากเอากุ้ง อ้าปาก อ้าปากเอากุ้ง อ้า อยากเลี้ยงมันจัง มันจะโตมากกว่านี้ไหม ตัวใหญ่อีหลีเนาะ เนาะ ทำแบบนี้ แบะจนน้องมินนี่เต็มเลยนะ มันไม่กัด เอามาเบิ่ง มันกัดไม่ได้ แบ่ง แบ่งให้พ่อพอดี พ่อก็ว่าจะไอ้นั่น แต่มาตัวใหญ่ตำ ใหญ่ตำกิน มาเห็นว่าตัวใหญ่พวกอันนั้น เห็นว่าตัวใหญ่พวกนี้ ตัดแล้วก็ค่อย ไหนเบิ่ง คือเจ้ากินดิบ กินดิบเลยได้ทุกคน ชื่อโก้ง ชื่อโก้ง โอ้ โฆษณาให้ละ เฮ้ย จะรอมันทำให้กิน เอ้ย ไปใส่คือมือ เออ ใช่ อยู่เมื่อวาน ใส่คือมือ บ่เบื่อแล้วกินละ เมื่อวานนี้ก็คือเขาได้ สื่อกัน หมดแล้วบอกกลับไปเอา ยัง เอาไหม เอา เอา เอาอยู่ กระปู กระปู เลือกชักจกใส่รถกระปู เอา 40 บาท โอ้ เอาแล้วมันจะกันกัน เอา นี่ นี่ หมอว่าจะคั่ว เพราะจะละคั่วอยู่บ่ พอแล้ว อย่าไปเอาเยอะ พอ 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 ตอนเช้ามันบ่ครบ มันหนาวเพื่อน จริง ใช่บ่ เออ หันเดบ่ได้คบกันนะ เฮ้ย เฮ้ย ก็เก็บผักหนามนะมานึ่ง มากินกับ กับผักหนามสิเลย เก็บสิเลย แกงบ่มีบ่ ฮะ แถวแกง เฮ้ย เฮ้ย ผักหนามนะมันมีบ่ บ่มี แถวแกง มันเป็นแต่ละปุ่งดูละมา เขาใช่ว่าปุ่งแล้วล่ะ ภาษาเอ่ย เพราะว่าช่วงนั้นเป็นหน้าผักหนาม แซ่บอยู่ แกงมะม่วงประกบนะบ่ กินได้ไหม จักโมงเพื่อแล้ว จ้อย จ้อย แกงสิเลยเดี๋ยวนี้ มันมีออกบ่เลย ผักหนาม เขาไม่เอาก็บางครั้งก็บอกวัดอยู่เทิง บักหนาม เอาถุงหิ้วมาเสื้อเขานะ ตัวนั้นลูก ถุงหิ้วเสื้ออันมาปางไว้นะ อ่ะ อันนั้นก็เฮาก็คั่วกินกันหรือเพื่อ ปล่อยบ่ โอ้โห จุ้ง จุ้งบ้านกกอก หน้าตามันดำๆ เด้อ นี่ นี่ ก็มันพอดีแล้ววะเด้อ กุ้งอะไรวะ กุ้งห้วยบ่ เฮ้ย แอดมิน กุ้งห้วยไหม มาแล้ว มาแล้ว เดี๋ยวมันจะโตกว่าอีกได้ไหมอ่ะ อะไร ไม่โต มันหมดแค่นี้แล้วลูก ทำไมคือเล่นหลายแท้ มันไม่โต ให้มันโตแล้วอ่ะ มันหมดตัวแค่นี้แล้ว เอาหน่อยเถอะ เอาแล้วนี่ เมือแล้ว เมือเอาเงินก่อน เงินเบิดละ เอ้ย แล้วมายังวันนั้น มีน้ำ ไม่เอาเดี๋ยวนี้นะ บ่ค่อยซื้อ ป้า ลืมแกงแม่อีหน่อย ซื้อแกงแม่อีหน่อย ลืม หานะ เฮ้ย เอาปะไว้นี่ก่อนก็ได้มั้ง เออ เดี๋ยวมันจะไป เงินน่ะเอามาซื้อเบิดเลย 40 ไปเอาใหม่ 80 บาท เออ ใช่ กันก็ไปซื้อชุบเทากับแม่อีหน่อยนะ อ้าว ค่อยนำเช้าแล้ว อันจะซื้อกับข้าวไปซื้อบ้านไปเยี่ยมเขาไปแต่ เอ้า คือมีเห็น ก็นี่แหละ เอากับข้าวดิ เอ้า ก็มีเห็น ค่อยมาเก็บกวาดเฮือนอยู่เฮือน เมือตำบ่ เห็นแล้ว ตำบ่ ตำตอนเช้านี่ เดี๋ยวพากันกินดิบนี่ ลืมถุงอันนี้ไหม เดี๋ยวค่อยจะมา ค่อยจะมาเอาเด้อ มาก่อน พอแล้วอันนั้นน่ะ ว่าหลายแท้วะ จะพาคือเร็วแท้วะ โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ มันก็เป็นอยู่ดอกค่ะ เพราะมันมักเชื่อหวยฉันหรอก ลืมกดไลค์กดแชร์ ฮะ กินเบิดอยู่ที่ผู้เดียว โอ้ย สั่งลงวัดแหละ นายอันนั้น คือข้อยไปซื้อลงวัดเหรอ ข้อยก็เลยไปซื้อมา ซื้อกุ้งเฮือนแม่พี กุ้งบ่ เต้น ก็เยอะอยู่บ่ ตำกุ้งสดๆ ทะเลนั่นน่ะ 20 บาท เบิ่งไปเลยเช้านี่ นี่เอาไม่ตำกินบ่ เยอะอยู่บ่ สดๆ เยอะ ฮะ ซาว ซาว ตัวใหญ่ได๋ ฮะ หลายอยู่ ค่ะ เฮือนแม่พีน่ะ แม่พี เบิดแล้วบ่กุ้งนะ เบิดแล้ว เจ้าสิเอาอยู่บ่ เอามาให้อันนั้นแน่นี่ เอามาให้อัน ได้อยู่ดอก ลาวให้อยู่ดอก ยังอยู่ได้ ยังอยู่ได้ แล้วเราไปสิดอก เขาปลูกอันบักอึ ก็คือเป็น เจ้าปลูกก็คือบ่เป็น งัวข่อยมันอันนั้น งัวไปซังแล้วว่าล้อมคอกแล้ว งัวข่อยมันอันนั้น มันกินจนอิ่มท้องเลย สิว่าบ่เป็นเลย อะไร อันบักอึ โอ้ย ดึงทั้งฮากมันขึ้นมากินเลย โอ้ รอบมีอีกไหม ก็เดินตังเลย โอเคค่ะ ขอจบคลิปแค่นี้นะคะ ไปแล้ว